Ladies, welcome to Queen's Closet. మన పేజ్లో బ్యూటిఫుల్ కలెక్షన్ తోటి వచ్చేసాం. ప్యూర్ మల్ కాటన్ 120 కౌంట్లో వచ్చేస్తుందండి. సీ దిస్, పైన కింద బ్లాక్ వచ్చేసి మధ్యలో అన్ని రెయిన్బో కలర్స్ వస్తాయి. చూస్తున్నారుగా, ప్యూర్ మల్ కాటన్ అండి. మల్టీ కలర్తో వచ్చేస్తుంది. మిడిల్లో వచ్చేసి రెయిన్బో కలర్స్ వచ్చేస్తాయి. పైన కింద కంప్లీట్గా బ్లాక్లో వస్తుందండి. దీంట్లో కలర్ వేరియేషన్స్ ఉన్నాయి. ఇఫ్ ఎనీబడి ఈస్ ఇంట్రెస్టెడ్ యూ కెన్ ఆస్క్ ఫర్ మోర్ డీటెయిల్స్. దీంట్లో ఓన్లీ 5 కలర్స్ అవైలబుల్ ఉన్నాయి. For orders, please contact us in WhatsApp 7674056512. Thank you for watching my video.